เป็นจั่งใด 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 หืม บ่แม่นตอนนี้เราเอาตีนก่ายหน้าผากละติ เฮ้อ บ่แม่นได้รับข่าวสารละติ บ่ อีคางคก บ่แม่นมึงตกอันส้วมขี้ตายแล้วบ่ อีห่ามึง ฮะ โอ้ย อยากหัวเด้ อยากหัวเด้ เออ เป็นจั่งใดล่ะ คือมิดอินซิมเด้อล่ะ ฮะ โอ้ย ไหน อันอิหยังก็คางคกคนโก้เนี่ยมันไปใสล่ะ ฮะ บ่ มันคือบ่ออกมา ทะเทะเทน มันบ่คือบ่ออกมา เวดๆ มันบ่ออกมาแบบแหกปากแดะ ด่าคนตื่มอีกได้ล่ะ ฮะ เออ ตายละ ระบายอยู่นำเฟซบอกเฟซบุ๊กไปว่าซั่นซะ หึ บ่ เป็นจั่งใด อาการมันเครียดหลายติ เอ้า มึงเว้าเองบ่แม่นติ หึ อะไรมันจะเกิดขึ้นก็ให้มันเกิด มึงก็ว่าสิบ่แม่นติ ฮะ บ่ ตายละ พ่อแม่พี่น้องชาวลาวหรือชาวไทยเฮาทั่วทุกมุมโลกเอ้ย เออ มาเบิ่งสภาพขี้ข้าเด้บาดนี้ โอ้ อยู่เมืองไทยก็อยู่บ่ได้ อยู่เมืองลาวก็บ่มีหมาตัวใดคบบาดนี้ เออ บัดสุดท้ายมาเป็นยังไงล่ะ ใสคือบอกว่า อันนี้ก็น้องกู อันนี้ก็แม่กู อันนี้ก็ครอบครัวกู อันนี้ก็เฮือนมูลกู เออ สุดท้ายมาเป็นยังไงคะทุกคน เออ นะ บ่มีความสามารถที่ว่าจะต้องอยู่แบบมีความสุขความสุขว่าซั่นซะ เออ เมื่อก่อนคือเว้าออกมาอยู่บ่แม่นติ มาพักใจ เออ กูมาบ้านแม่กูนี่ก็มาพักใจเด้อ เออ เดือนพฤษภากูจะพาลูกกูเนี่ยไปเข้าโรงเรียนเด้อ มึงคือว่าจั่งซี้อยู่ ฮะ เออ มาคราวนี้เป็นจั่งใด คือบ่เตื้อง คือบ่เตื้องหาแด่ล่ะ ฮะ คือบ่กระตือรือร้นแด่ ฮะ มื้อวานนี่มันสูเฮ็ดอีหยังกันสู สูหยุมหัวกันแฮงติสู ฮะ บ่ เสียงอีหนึ่งก็โอเค ว้าย ฟ้าวปิดคลิปไว้แท้ละเป ฮะ เออ คือบ่ปล่อยให้อีขี้ข้ามันเว้าโลด เออ ตาย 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 พ่อแม่พี่น้องชาวลาวหรือชาวไทยเอ้ย เออ ลูกหลานผู้ใดล่ะไปเบิ่งเอาเด้อ อายบ้านอายเมืองเขาบ่บาดนี่น่ะ ฮะ เออ กูเลี้ยงลูกดี เออ เสื้อผ้าหน้าแพรลูกก็ดี เออ ราคาแพงๆ เออ เสื้อผ้าจั่งใดกูใส่ราคาเป็นพันพุ้นให้ลูกกู เออ ข้าวน้ำซ้ำปลาเนี่ย โอเค ลูกกูก็ได้สแต็กเบิด สูอย่าสูว่ากูหลาย ว่าซั่น เออ ด้ามภาษามาม่าซื่อๆ บ่ได้กินทุกมื้อดอก อาหารทะเลเนี่ย โอ้ย แฮ่งบ่มีประโยชน์ ว่าซั่นซะ ที่ไหนได้ล่ะ พ่อแม่พี่น้องเอ้ย เออ มีแต่ เออ ประเคนให้แต่ผัวแมงดาสแต็ก บัดลูกเด้ พ่อแม่พี่น้อง เหลือลิเลิง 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 เออ สุดท้ายมาเป็นจั่งใด อาการลูกมันคือมาออกคักแท้ล่ะ หึ เออ แต่ก่อนมีแต่คนบอกได้ว่า โอเค มันสิเป็นสมาธิสั้น เออ จะเป็นถอกเป็นเทียมไปโน่นนี่นั่น อันนี้มันบ่เป็นเทียมแล้วเด้บาดนี้ มันแท้แล้วบาดนี้น่ะ เออ ใช้คำว่า โอเค ปัญญาอ่อนคักๆ นะ เอ้ย ตายแล้ว ด่าคนจั่งใดคือมาให้เข้าลูกตัวเองล่ะ คางคก ฮะ เออ เฮ็ดแบบใดล่ะ คือมาเข้าตัวเองเบิดละบาดนี้ ด่าสาปแช่งคนอื่นนี่คักแห่งที่หนึ่งอีกบาดนี้ เออ สุดท้ายมาเป็นจั่งใด แผ่นดินสิอยู่ก็บ่มี ฮะ เออ ดินตอนอิหยังก็เม็ดหนึ่งก็ยังบ่มีปัญญาสิว่าได้กบหน้าตัวเองซ้ำบาดนี้ ฮะ โอ้ย ผัวกูฮักกู ผัวกูหลงกูเด้อ ว่าซั่น เอา กูสิฮ้องเพลงนี้เด้อ สิฮ้องเพลงนี้ใส่เด้อ ใสว่าสิบ่ถิ่มกัน ใสว่าสิฮักกันและกัน เออ ใสว่าสิบ่จากกันนั่นเด้ เออ มึงก็ต้องเอาเพลงนี้ประจำใจมึงเด้อ ยินบ่นะ เพราะว่าเพลงนี้มันเหมาะกับพวกมึงคัก โอ้ย จะแม่นกูสะใจเด้ สะใจหมาขี้เฮือน เฮ็ดหยังก็บ่ได้บาดนี้ สิด่าเอฟซีก็ด่าบ่ได้บาดนี้ สิไปตั๋วหลอกลวงคนอยู่ในวงการโลกโซเชียลอีกก็ตั๋วบ่ได้แล้ว เออ กูตั้งท่าไว้แหละ กูสิตั๋วแบบใด กูสิว่าแบบใดละบาดนี้ เออ สุดท้ายมาเป็นจั่งใดล่ะ หึ คนคือกันกับมึงเนี่ย มึงเว้าหยังทั่วทีปทั่วแดน มึงเว้ามา มึงเว้าไปเบิด มาลำมาต่อย ฮะ เออ มันก็บ่มีผู้ใดเชื่อมึง เห็นบ่ บาดนี้น่ะ หึ ความจริงมันก็คือความจริง นะ เออ ใสว่าสิบ่ถิ่มกัน อะไรมันจะเกิดก็ให้มันเกิด ว่าซั่นซะ สุดท้ายมาก็ไม่เหลืออะไรจริงๆ เนาะ ในชีวิตของมึง โอ้ กูสมน้ำหน้าเด้ เออ คือสิเบิดอาลัยตายอยากคักๆ แล้วเนาะมึงเนาะ ฮะ เออ แม่ก็บ่ไปหา น้องก็บ่ไปหา หมาตัวใดก็บ่เคยเอ่ยเห็นหาชื่อมึงจักคนบาดนี้ เออ นี่แหละเขาเรียกว่าคนจั่งใด คนจังไรไฟไหม้นะ เออ เข้าวงใดแตกวงนั่น อยู่บ่ได้โดน พ่อแม่พี่น้องเอ้ย เออ แถมมีหนำซ้ำนะ มีผัวพิการอีก โอเค ไปปากสมาแจะ ไปสะเลาะเสะแหล่กับบ่หยอกแม่ญิงแม่นบ่ล่ะ พ่อแม่พี่น้อง อะ ไปอยู่ทางใด โอเค เขาก็เบื่อ เขาก็นายว่าซั่นซะ เออ พอมาตอนนี้เด้ เอ้า นั่งแต่เกาหำอยู่ในห้องแล้ว นั่งแต่เกาดากอยู่ในห้องแล้ว กูสิเฮ็ดจั่งใดว่าซั่นซะ เออ อีลิงสิได้สแต็กก็บ่ได้สแต็กก็ซ่างหัวปอดมัน เออ บัดสิเว้าออกมานี่ ตอนนี้ต้องงัดเอาประเด็นนะ เอาประเด็นอีลิงปากกึกนะ อีเสียเส้น อีปัญญาอ่อนนี่เอาออกมาเว้า เพราะว่าบ่มีประเด็นสิเล่น พ่อแม่พี่น้อง เออ จักสิไปด่าเอฟซีทางใดล่ะบาดนี้ เออ เอา สิเว้าหยังออกมา พวกสูก็จะสุมาเว้าให้กูหลายจังซั่นจังซี่ กูยังจำได้อยู่แน่ มึงเว้าเมื่อวานนี้บอกว่า โอเค อโหสิกรรม ว่าซั่นเซ มึงบอกไผแล้วนะ ฮะ มึงบอกตัวมึงเองซะ มึงบอกตัวมึงเองเด้อ มึงฮู้จักบ่นะ แหม พ่อแม่พี่น้องเอ้ย เบิ่งอีใดก็คือปานไก่ถืกค้อนว่าซั่นซะ บ่มีเรี่ยว บ่มีแรง บ่มีแรงติ ฮะ ทำคอนเทนต์ออกมาก็วิวตกกันเบิดทั้งกล้อง ทั้งแก๊งนะ แถมมีหนำซ้ำเนาะ อีห่าสายสมอนก็คือกัน หมอนเอ้ย อีหมอนเอ้ย อีห่าตำปอด อีห่าตำไตมึง คันมึงสิกลับหวนคืนไปอาชีพเก่านะ กูก็เชื่อว่าบ่ โอเค มึงเฮ็ดบ่ได้ดอกนะ เพราะว่ามึงแก่แล้ว มึงเฒ่าแล้วนะ ใส่ตะกี้มึงคือย่องคักย่องแน่แท้ เอาลูกมึงนี่ อีลูกทรพีมึงคือว่า แม่มึง แม่กูนี่โอเค เฒ่าแก่ปานนี้ก็ยังโชคดี แต่แม่กูมีเงินเดือนกินนะ โน่นนี่นั่น ฮะ บัดพอมึงเฒ่ามาบาดนี้กูคือบ่เห็นลูกมึงหมาตัวใดนะนะ สิซอยดูแลเบิ่งแยงมึง ฮะ มึงมานั่งเอาหยัง มึงมานั่งฮ่ำฮ้อนให้หยัง ฮะ บอกกูถามมึงแด่ หายใจนี่คือสิบ่ทั่วท้องเนาะ อันความปากความเว้าหั่นเนาะ คือสิตายคักๆนี่แหละ ฮะ ปกตินะ โอเค ตัวจริงมึงบ่ได้เป็นจังซี่เด้ ตัวจริงของมึงนี่ปากแวดๆๆๆๆนะ บัดพอมื้อนี้นะ โอ้ย นั่งสะแตกข้าว อันพ่อแม่พี่น้อง ลูกหลานเอ้ย แม่อยากไปเฮ็ดงานเด้ ใจนี่อยากไป สิไปเฮ็ดหยัง สิไปเฮ็ดหยัง หึ ลูกมึงน่ะเอามึงมาด่าอยู่ในโลกโซเชียลได้ตั้งว่า 500,000 ฮะ บักขี้กับกับก็มีธุรกิจของมัน อีคำขี้มันก็มีผัวมันนะ บักแอนน้อยมา โอเค มันก็เฮ็ดล่าเฮ็ดการเฮ็ดงาน แม้กระทั่งอีลิ้นยาว แม้กระทั่งอีหมากกระทันลูกหล้ามึง ฮะ เขาบ่เลี้ยงมึงติ ฮะ ที่แม่นกูสมเพชมึงเนาะ มื้อวานนี่นะ มึงขวดอันน้ำขี้ซีกนะ น้ำขี้ซีกหลังบ้านมึงเนี่ย ที่แม่นกูสมเพชมึงคักหลาย ฮะ มีลูกหกโตหากบ่มีปัญญาเลี้ยงแม่ได้ หึ พอมาคราวนี้สิมาฮ่ำฮ้อนหยัง ฮะ มึงอยากฮ่ำฮ้อนให้ผู้ใด โอเค ส่งเงินส่งงำให้มึงสะแตก ฮะ บอก กูถามมึงแด่ หึ อยากหว่านหินถามทางว่าติ ฮะ อยากให้มีคนโอนเข้าไปให้ว่าซั่นซะ โอ้ย มึงเบิ่งปากลูกมึงแด่ มึงเบิ่งปากมึงแต่สมัยตะกี้หั่นแด่ ฮะ เรื่องภายในครอบครัวของมึงกับมึงเอาขายลูกมึงแดกบ่แม่นติ ฮะ ลูกขายแม่ แม่ขายลูกแหละ พ่อแม่พี่น้องเอ้ย เพิ่นกำลังรุ่งแล้ว พอมาคราวนี้ได้เป็นจังใด หึ วิวตกซั่นตั่ว เขาเบื่อหน่าย มึงรู้จักบ่ เขาเบื่อหน่ายนะ คันมึงสิไปฮ่ำฮ้อน มึงไปบอกลูกเขยปากสะบะแจ๊ะมึงพุ้น กับลูกสาว ลูกทรพีมึงหั่นนะ หุบปาก หึ เป็นจังใดล่ะ กูสิถามความรู้สึกมึงเด้อ มื้อนี้เด้อ นะ มึงรู้สึกจังใด ที่ว่าลูกซั่วๆ ลูกหมาๆของมึงน่ะนะ ก้าวขาออกจากเฮือนแล้วมันบ่หวิดเฮือนน่ะ ฮะ กูถามมึงแด่ บาดนี้มึงเป็นจังใด ฮะ ตอนนั้นก็ เอ้ย แม่ก็ฮักลูกเด้อ แม่ให้อภัยลูกเด้อ จังซั่นจังซี่ บัดพอมาคราวนี้เป็นจังใด มึงคือปิดปากเงียบแท้ล่ะ หึ คือสิฮู้จักแล้วเนาะว่านะ เวรกรรมมันเป็นแบบใดนะ ฉะนั้นมึงบอกลูกมึงนะ เวรกรรมมันเป็นแบบใดนะ ซุมื้อนี้มึงเห็นบ่ลูกมึงน่ะ ชะตากรรมชีวิตเป็นแบบใด หึ อย่าส่งมาบอกได้ว่า FC นี่เป็นมือที่สามอีกนะ คันแม่นมึงเว้าจังซี่ตื่มอีกนะ กูตีนยองปากมึงอีหลีนะหมอนเด้ย นะ แหม พ่อแม่พี่น้องเอ้ย ไห้ห่มฮ้องห่มไห้ โอ้ กูอยากได้เครื่องของกูกลับมาเด็ดโน่นนี่นั่น นะ คนซั่วๆ คนเลวๆ ที่ว่า โอเค ฮักแท้ฮักว่าฮักผัวเทิดทูนผัวว่าซั่นซะ บัดสิได้มาแม่นหยังพ่อแม่พี่น้องเอ้ย ทรัพย์สมบัติแม่นหยังก็บ่มีบาดนี้ แท้บ่ดีนะ โอเค มันแล่นนำก้นมาให้มัน ให้มึงเนี่ยนะ เลี้ยงมันอีกเนาะ โอ้ย ก็จะแม่นกูสมพื้น จะแม่นกูสมพื้นซะ จะแม่นกูสมน้ำหน้าคักสมน้ำหน้าแน่ เว้าไปถึงไสอายไปถึงหั่นนะ ได้ผัวคนไทย ได้ผัวต่างชาติ อยากให้เขาเว้าเขาว่าโน่นนี่นั่นให้ บัดสุดท้ายมาเป็นจังใดพ่อแม่พี่น้อง ล้มละลายค่ะ ต้องได้ละเหเร่ร่อนกลับคืนไปตายบ้านเกิดเมืองนอนตัวเอง คันแม่นว่าโอเคไปสร้างสาแล้วโอเคถิ่นฐานอยู่ อันหยังก็อยู่ต่างประเทศแม่นบ่ล่ะ พ่อแม่พี่น้องนะ ถึงเวลาแล้วเนาะ ก็สอบเกษียณ กลับคืนไปอยู่บ้านเกิดเมืองนอนตัวเองโน่นนี่นั่น อันนี้ไม่ยัง หากะสิ 36 ปี 37 ปี พ่อแม่พี่น้อง วัยกำลังที่ว่าโอเค อัน ขมักเขม้น หาเงินหาคำโน่นนี่มันบ่ สร้างเนื้อสร้างตัว สุดท้ายมาเป็นจังใด ไปบ่รอด ไปบ่หวิด เนาะ มึงฮู้แล้วบ่ บัดนี้ชะตากรรมมึงอยู่แบบใด หือ สิไปประเทศไทยก็ไปบ่ได้อีกได้บาดนี้ อุ้ย จะมันคักบ่ พ่อแม่พี่น้องเอ้ย เอ้า เดี๋ยว พ่อแม่พี่น้อง ก่อนสิปิดคลิป ขอเกลือไก่ก่อนเด้อ กุ๊ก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  โอ้ย อาหารหมา อาหารหมา เอาเกลือกับอาหารหมาก่อนเด้อ อาหารหมา อาหารเม็ดนี่ โอ้ย ผู้ใดได้กินได้ล่ะค่ะ ทุกคน แต่ว่าเชื่อแน่ว่า โอเค พี่น้องชาวลาวชาวไทยเฮาบ่ได้กินอาหารเม็ดดอกเนาะ พ่อแม่พี่น้องนะ ก็มีแต่ไอ้พวกติ่งแตดนะ หลงเชื่อเนาะ ซ่องแสนทรัพย์ ซ่องตกอับเนาะ ตั๋วไปโลดสู ตั๋วไปโลดนะ กูเชื่อแน่ว่านะ ล้านเปอร์เซ็นต์เลยแหละนะ เอฟซีมึงต้องเข้ามาฟังช่องแฉเนาะ แม่นบ่ล่ะพ่อแม่พี่น้อง กุ๊ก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  เอา เท่านี้แหละ ไว้พ้อกันใหม่จ้าทุกคน บ๊ายบาย